삶은 의미를 찾는 것이 아니라 그 의미를 창조하는 것이다. 프리드리히 니체. 삶이란 무엇일까? 오랜만에 심오한 질문을 스스로에게 던져본다. 너무나도 어려운 질문이다. 우리는 왜 이곳에 태어났는지, 어떤 목적이 있어서 태어난 건지, 우리 모두 알지 못한다. 결과가 정해져 있는데 우리 모두는 왜 살아가는가? 이왕 태어난 거 그냥 열심히 살아가는 것인가? 심지어 삶은 고통의 연속이다. 인간은 부정적인 것에 더 끌린다. 인간은 심지어 만족할 줄도 모른다. 감사할 줄 모른다. 걱정이 없으면 걱정을 만들어서 하는 것이 인간이다. 그래서 내가 내린 결론은 의미를 찾는 것은 무의미하다. 우리는 태어났다. 그리고 모두 죽는다. 결론이 정해져 있는 소설이다. 처음과 결론은 바꿀 수 없지만 그 안에 있는 소설의 내용은 우리가 바꿀 수 있다. 나의 목표는 소설의 내용을 최선을 다해 아름답게 써보는 것이다. 우리의 인생은 유한하다. 자신만의 소설을 아름답게 작성해보자. 일기를 마친다.